އައްސަލާމު ޢަލައިކުމް. މިފަހަރުވެސް ގޯލްޑް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ފަރާތަކަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އަދި މިފަހަރުވެސް ގޯލްޑް މި ޕްރޮގްރާމަކީ ކުރިއަށް މިއޮތް އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްއަށް ރާއްޖޭގެ އަދި ކޮންޓިންޖެންޓުން ވަމުންދާ ތައްޔާރީތައް ގެނެސްދޭ ޕްރޮގްރާމެއް. އަޅުމެން އަދި ސިލްސިލާ ޕްރޮގްރާމްގެ ގޮތުގަ މި ޕްރޮގްރާމް ކޮންމެ ދުވަހަކުވެސް ގެނެސްދެމުން މިދަނީ. ކޮންމެ ދުވަހަކުވެސް ވަކި ހާއްސަ މައުޟޫއެއް، ވަކި ހާއްސަ ކުޅިވަރެއް ނަގައިގެން ތިބޭފުޅުންނަށް މައުލޫމާތެއް ގެނެސްދެމުން މިދަނީ ރާއްޖެއިން. އަދި ބައިވެރިވެގެން ދިޔަ 10 ކުޅިވަރުން ވެސް އަޅުމެން ހަމަ ފާހަގަކޮށްލަން ބޭނުން ވީހާވެސް ގިނަ މައުލޫމާތެއް ތިބޭފުޅުންނަށް ހިއްސާ ކުރެވޭތޯ މަސައްކަތް ކުރަމުން މިދަނީ. ގޮތުން ހަމަ މިހާތަނަށް އަޅުމެން މައިގަނޑު ގޮތެއްގަ ހުރިހާ ކުޅިވަރެއް ވެސް ކަވާ ކުރެވިފަ ވާނެ ކަމަށް އަޅުމެން އުއްމީދު މި ކުރަނީ. ގޮތުން ބަލާލާއިރު އަޅުމެން މީގެ ކުރިން ބެޑްމިންޓަންގެ ވާހަކަތައް ވެސް ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދީފަ ވާނީ. ނަމަވެސް މިއަދުގެ ޕްރޮގްރާމް އަޅުމެން ބެޑްމިންޓަންގެ ކުޅުންތެރިންނަށް ހާއްސަކޮށްލާ މިވަނީ. ބެޑްމިންޓަންގެ ގައުމީ ޓީމްގެ ދެ ކުޅުންތެރިން ގޮތުގަ ހަމަ ފާހަގަކުރެވިގެންދާނެ ޝަހުރުނާޒް އަދި މީގެ އިތުރުން ކުޑު. ދެ ކުޅުންތެރިންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ އަޅުމެންގެ ޕްރޮގްރާމަށް. ކިހިނެއްބާ ޝަހުރުނާޒް، އަޅުމެން ހަމަ ކައުންޓްޑައުން ޝޯ ކުރިއަށް ގެންދާއިރު ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ އެބަދޭ ހަމަ މިފަހަރުގެ މުބާރާތަށް ހާއްސަކޮށް ބެޑްމިންޓަނުން ވަރަށް ބޮޑަށް ތައްޔާރުވަމުންތައް، ވަރަށް ވަރުގަދަ ތައްޔާރުވާކަން ފާހަގަކޮށްލަން ޖެހޭ. ވަރަށް ދުރާލާ ހަމަ ޕްރެކްޓިސް ފަށައިގެން ކުރިއަށް މިދަނީ. ކިހިނެއްބާ ތައްޔާރީތައް ފާހަގަކުރާ؟ އާދެ، އަޅުންމެން ހަމަ 2015 ނިމުނީއްސުރެން ދެން 2019 ޓާގެޓް ކަނޑައަޅައިގެން ހަމަ މިދަނީ މަސައްކަތް ކުރަމުން. އެގޮތުން ހަމަ ބައިވަރު އެކި މުބާރާތްތައް ކުޅެ ހަމަ ދެއިރު ޓްރެއިނިން ހަދަމުން އަޅުންމެން ހަމަ ހުރިހާ ބެޑްމިންޓަން ޓީމުން މި އަންނަނީ. ހަމަ ވަރަށް ބޮޑަށް އުއްމީދު އެބަ ކުރަން އަޅުންމެންގެ ޓާގެޓަށް ވާސިލް ވާނެ ކަމަށް. އެއީ ހަމަ ގޯލްޑް މެޑަލްއެއް ހޯދުމަށްޓަކާ އަޅުންމެން ހަމަ ކަނޑަނާޅަމުން މަސައްކަތް ކުރަމުން މިދަނީ. ހަމަ ކިހިނެއްބާ ފާހަގަކުރާނީ ތައްޔާރީ؟ ހަމަ ޝަހޫ އެ ބުނިހެން 2015އްސުރެ ހަމަ އެ ދުވަހުގަ އެ ފައިނަލް ނުކުޅެވުނީމަ އެވީ ދެރައިން ހަމަ މި 2019ން އެ ދުވަހުއްސުރެ ކަނޑައަޅާ މިވަނީ ހަމަ ގޯލްޑަށް. ދެން ހަމަ ދެއިރު ޕްރެކްޓިސް ކޮށްގެން ދެން ހަމަ ވީހާސް ގިނަ މި މެޗް އެކްސްޕީރިއެންސް ހޯދުމުގެ ގޮތުން މުބާރާތްތައް ކުޅެ. ދެން މިދިޔަ މަހުގަ މޮރިޝަސްގައި ބޭއްވި މޮރިޝަސް އިންޓަރނޭޝަނަލް މުބާރާތުގަ ވެސް ހަމަ ވީކްނަސްތައް ހޯދާފަ އެއަށް ބޮޑަށް ފޯކަސް ކޮށްގެން މިހާރު މިއަށް ދުވަސްކޮޅުގަ މި ޓްރެއިން ކުރަނީ. ވަރަށް ދުވަހު ހަމަ ފަރިތަކުރުންތައް ކުރިއަށް ގެންދިޔަ ކަމަށް ފާހަގަކުރީ. ހަމަ ގާތްގަނޑަކަށް 4 ވަރަކަށް އަހަރު މިހާރު މިވީ ހަމަ ހުއްޓާނުލާ މި ހަމަ ޓާގެޓަށް ކަނޑައަޅައިގެން މަސައްކަތް ކުރަމުން ދާތާ. ކިހިނެއްބާ ޓްރެއިނިންތައް މި 4 އަހަރު ތެރޭ ބަހާލާ މިއޮތީ މިހާތަނަށް އައިއިރު؟ އެއީ ހަމަ ކޮންމެ ދުވަހަކު ވެސް ހަމަ 10 ސެޝަންސް އާންމުކޮށް ވީކެއްގެ ތެރޭ އިންނަނީ. ދެން އަނެއް ބައެއް ދުވަސްދުވަހު އެއް ސެޝަން، އަނެއްހެން ހަމަ ދެ ސެޝަން ކޮންމެ ދުވަހަކު. އެންމެ ވަރުގަދައަށް ޕްރެކްޓިސް ކުރި ދުވަސްކޮޅެއްގެ ތެރޭގަ ޝަހުރުނާޒް ހަމަ ރޯދަ މަސް ހަމަ ވަރަށް ދާދި ފަހުން ނިމިގެން މިދިޔަ ރޯދަ މަސް ތެރޭ ހަމަ އެންމެ ވަރުގަދައަށް ތައްޔާރުވަމުން ދިޔަ ދުވަސްކޮޅުގެ ތެރޭގަ ހުރިހާ ކުޅިވަރެއް ފާހަގަކުރެވެން ދިޔަ. ބެޑްމިންޓަން ކިހިނެއްބާ ރޯދަ މަސް ތެރޭ؟ އަދި އަޅުންމެން ވެސް ހަމަ ވަކި ރޯދަ މަހަކު ވެސް ހަމަ ވަކި ކުޑަ އަނެއްހެން ޓްރެއިނިން ހުއްޓާލާ މެދު ކަނޑާލާ އެހެނެއް ނުދޭ. ހަމަ ރޯދަ މަހު ވެސް ހަމަ ދެއިރު ޕްރެކްޓިސް ކުރި. އެއީ ހަމަ ހަވީރު 4ކުން 5 ގަޑި 40 ފަހަކަށް. ދެން އަނެއްކާ ރޭގަނޑު 8 ގަޑި ބައިން 10 ގަޑި ބަޔަށް ހަމަ ޓްރެއިނިން ހަމަ ހަދަމުން ދިޔައީ ހަމަ ހަފްތާ ތެރޭ ހަ ދުވަހުގަ. ކުޑުވެސް ދެންމެ ފާހަގަކޮށްފި މޮރިޝަސް އޯޕަން މުބާރާތުގެ ވާހަކަ. މޮރިޝަސް އޯޕަން މުބާރާތް ދިޔުމުން ވަރަށް ބައިވަރު އެއްޗިތަކެއް ހަމަ ކުރިއަށް އަނެއްކާވެސް މޮރިޝަސްގަ އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސް އޮތުމުން ވަރަށް ބައިވަރު އެއްޗިތަކެއް ދަސްވެގެން ދިޔަކަން ހަމަ ފާހަގަކުރެވިގެން ދިޔަ. ކިހިނެއްބާ ބައެއް ޓީމްތައް ވެސް ހަމަ ވާދަކޮށްފަ މިވަނީ. އެ ޓީމްތަކާ ވާދަކުރުމުގެ ސަބަބުން ކޮބާބާ އެ މުބާރާތުން ދަސްވި ކަންތައްތަކަކީ؟ މިހާރު އަސްލު އަޅުންމެންނަށް އެންމެ ބޮޑު، އަނެއް، އެންމެ ބޮޑަށް ވާދަކުރަން ޖެހެނީ މޮރިޝަސްއާ ހަމަ. ދެން އެ ޓީމްގެ ހުރިހާ ކުޅުންތެރިންގެ ކުޅުން ކަހަލަ ގޮތަށް އަޅުންމެންނަށް ވަނީ ފެނިފަ. ދެން ގިނަ ޕްލޭޔަރުން ކުޅެފަ އަދި ބަލިވެސް ކޮށްފަ އެބަހުރި މޮރިޝަސް ޓީމް. އެހެންވީމަ ހަމަ އެމީހުންގެ ބަލިފައިތައް ފެނިފަ ހުރީ. ދެން އަޅުންމެން ވޯކް ކުރަން ޖެހޭ ހުރިހާ ކަމަކަށް އޭތި އެޑްރެސް ކޮށްފަ ޓްރެއިނިން ވެސް ހަދަމުން އައިސް ވަރަށް ބޮޑަށް އުއްމީދު އެބަ ހަމަ އެމީހުން ވެސް ބަލި ކުރެވޭނެ ކަމަށް. އަޅުމެންނަށް ދާދި ފަހުން ފެނިގެން މިދިޔަ ބެޑްމިންޓަނަށް ބަލާއިރު ވަރަށް ވަރުގަދަ ކޯޗެއް ހަމަ ގެނެސް ހަމަ އެ ކޯޗާ އެއްކޮށް ފަރިތަކުރުންތައް ފެށިގެން ދިޔަތަން. ކިހިނެއްބާ އިންޓަރނޭޝަނަލް ދުނިޔެ ފެންވަރުގަ ފާހަގަކޮށްލެވޭ މޮޅު ކޯޗަކާ އެއްކޮށް ކިހިނެއް ތަފާތު ފެނިގެން ދިޔަބާ؟ ވަރަށް ބޮޑަށް ތަފާތު ފެނޭ. އެއީ ހަމަ ސީދާ ފޯކަސް މިކުރަނީ ހަމަ ފަހަރަކު މީހެއްގެ ފަހަރަކު ބަލިފަޔަކަށް ފޯކަސް ކޮށްގެން ދަނީ. ސޯ އެހެންވީމަ ހަމަ މިހާރު ޕްރެކްޓިސްގަ މި ކުޅޭ މެޗްތައް ވެސް ހަމަ ތަފާތު ފެނިގެން އެބަދޭ އެ ކޯޗް އައި ފަހުން. ކޯޗްގެ ތަފާތު ކަމެއް ގޮތުގަ އެންމެ ބޮޑަށް ފާހަގަކުރެވިގެން ދިޔައީ ކޮބާބާ؟ ހަމަ ދުނިޔޭގެ ފެންވަރުގަ ފާހަގަކޮށްލެވޭ ކޯޗެއްގެ ވާހަކަ. ކުޑަ ބޮޑަށް ޓެކްނިކްސް ފާހަގަކުރެވެނީ. މީހުން ގެންގުޅޭ ހަމަ ވަރަށް ސިމްޕަލް ޓެކްނިކްސް ހަމަ އޭގަ ހަމަ ތަފާތު ވަރަށް ބޮޑަށް ފެނޭ ހަމަ. ސިމްޕަލް ޓެކްނިކްސް ހަމަ. މިސާލަކަށް ކޮން ކަމެއް؟ އެ ބޯޅައިގަ ޖަހާ ގޮތާ ރެކެޓް ސްވިންގާ، އެ އަހަރުން އެކަލަ މި ބޮޑީ މި ގެންގުޅޭ ގޮތާ، އެ މީހުން އެ ގެންގުޅޭ ގޮތް ހަމަ ތަފާތު ފެނޭ ހަމަ. ކިހިނެއްބާ ޝާހު ފާހަގަކުރަނީ؟ ހަމަ ކުޑުވެސް އެބުނޭ ހަމަ މޫވްމަންޓްސްއާ ސްކިލްސް އެއްޗީގަ ހަމަ ކުދިކުދި ތަފާތު އުޅެނީ. ހަމަ އެއްޗިސް ރަނގަޅު ކޮށްލީމަ އަދި އިތުރަށް ވަރަށް ކުރިއަށް ދާނެ ކަމަށް. މިހާރުވެސް ތަފާތު ކުޑުވެސް ބުނޭ ހަމަ ވަރަށް ބޮޑަށް އެބަ ފެނޭ ކަންނޭނގެ. ކިހިނެއްބާ ކޯޗުގެ ވިސްނުން؟ މި ކުޑަ ދުވަސްކޮޅެއް ކަންނޭނގެ ކޯޗަށް ލިބުނީ އަސްލު ޓީމެއް ތައްޔާރު ކުރަން ބަލާއިރު ބޭރު ކޯޗެއް އައިސްގެން. ކިހިނެއްބާ ވިސްނުން ހުރީ މި ކުޑަ ދުވަސްކޮޅު ތެރޭގަ؟ ކޯޗްވެސް ވަރަށް ޕޮޒިޓިވް ކޯޗް. ކޯޗާ ކުރިދޯ ކޯޗް ހަމަ އަނެއްހެން ވާހަކަ ދައްކަމުން ކޯޗްވެސް ބުނީ ވާނޭ އަޅުންމެންނަށް. ހަމަ ކޯޗްވެސް ވަރަށް ޕޮޒިޓިވް. ހަމަ ކޯޗަށްވެސް އެބަ ފެނޭ ކަންނޭނގެ އަޅުންމެންގެ އިމްޕްރޫވްމަންޓާ އަޅުންމެންގެ ސްކިލްސް އިމްޕްރޫވް ވެފަ ހުރި ވަރާ ވާނެ ކަމަށް ހަމަ ކޯޗްވެސް. ކުޑު ކިހިނެއްބާ މޮރިޝަސް މުބާރާތް ނިންމާލާފަ އައިރު މޮރިޝަސް މުބާރާތު މޮރިޝަސްގަ ކުޅޭ ކުޅުންތެރިން ވަރަށް ބޮޑަށް ހަމަ ޝާހުވެސް ފާހަގަކޮށްފި ބުނި. އެ ކުޅުންތެރިންގެ ބަދިފައިތަކާ އެއްޗިހި ދަމާގަނެފަވާ ކަމާ، ކުޅުންތެރިން ކުޅޭ ގޮތްތަކާ އެއްޗިހި ވަރަށް ބޮޑަށް ހަމަ މިހާރު ދަސްކޮށްފައޭ މިހިރީ. ދިވެހި ޓީމަށް ބަލާއިރު ކޮބާ ރަނގަޅު ކުރަން ޖެހުނު ކަންތައްތަކުގެ ގޮތުގަ އެ މުބާރާތުން ފާހަގަކުރެވުނު ކަންތައްތަކަކީ؟ ބޮޑަށް ހަމަ ދިވެހި ޓީމަށް ބަލާނަމަ ހަމަ އަޅުމެން ހަމަ ބޮޑަށް ހަމަ މި ފޯކަސް ކުރަން މި ޖެހެނީ ޓީމެއް ގޮތަށް މަސައްކަތް ކުރަން. އެއީ އަނެއް ޓީމެއް ގޮތަށް މަސައްކަތް ކޮށްފިޔާމު ހަމަ މޮޅު ވެވޭނެ ކަމަށް އަޅުމެން ބަލަނީ ހަމަ. ކިހިނެއްބާ ޝާހު ފާހަގަކުރާނީ ކޮން ކަމެއްބާ ދިވެހި ޓީމު މިހާރު މިހާރަށް ރަނގަޅު ކުރަން އެންމެ ބޮޑަށް ޖެހޭ ކަމެއްގެ ގޮތުގަ ފާހަގަކުރަންޏާ؟ ކަމެއް ފާހަގަކުރަން އުނދަގޫ އަނެއްކާ. އެހެންނަމަވެސް ކޮންމެސް އެއްކަމެއް ނަގަންޏާ ކޮން ކަމެއް ވާނެ؟ އަނެއްހެން ހީވަނީ އެކަ މެޗް ތެރޭގަ ހާސް ނުވެ ރަނގަޅަށް ހަމަ މި އެންމެ ޕްރެޝަރ ގަޑީގަ ރަނގަޅަށް ބޯޅަތައް އެތެރެއަށް ލާން ކުޅެލާފަ މިސްޓޭކްސް މަދުކޮށްލާ އެކަހަލަ ކުދި ކުދި ކަންތައް ކަންނޭނގެ ރަނގަޅުކޮށްލަން ޖެހޭނީ ބޮޑަށް. އެއީ ހަމަ އެ މީހުންނަށް ވުރެން ވަކި ދެރައެއް ނޫން ދިވެހިރާއްޖޭ ކުޅުންތެރިންނެއް. ހަމަ ގާތްގަނޑަކަށް އެއްވަރު މޮޅުވެސް މޮޅު. އެހެންވީމަ އެކަހަލަ ކުދި ކުދި ކަންތައް ކަންނޭނގެ އަންނާނީ. 2015 ވަނަ އަހަރުގެ މުބާރާތުން ލިބުނު ތަޖުރިބާ ކިހިނެއްބާ ސިފަކުރާނީ؟ އެފަހަރު އަލަށް ދިޔައީ ބެޑްމިންޓަން ޓީމް އިންޑިއަން އައިލެންޑް އޯޝަން ގޭމްސްއަށް. އަންހެން ކުދިން. އަންހެން ކުދިން. ދެން އަސްލު އެކްސްޕެކްޓެއް ނުކުރޭ، އެކްސްޕެކްޓް ކުރަންވީ އެއްޗެއް އަސްލު އެހާ ބޮޑަކަށް ނޭނގެ. އެއީ އެމީހުންގެ ކުޅުމާ އެއްޗެއްސެއް ނެތް ފެނިފައެއް. އެކަމަކު އަނެއް އެ 2015 ނިމުނު ފަހުން އަޅުންމެން އެނގުނީ އަނެއްހެން ވާދަ ނުކުރެވޭވަރު ބައެއް ނޫނޭ. އަޅުންމެންގެ އެ ސްކިލްސްއާ އެ ހުރިހާ ކަމެއް އެބަހުރި. އެހެންވީމަ ހަމަ ވާދަ ކުރެވޭނެ އިތުރަށް ހަމަ ބައިވަރު މަސައްކަތް ކޮށްލީމަ. އެހެންވީމަ މި އަހަރު ހަމަ މި ބަލަނީ އަޅުންމެންނަށް އެކަން ވާނެ ކަމަށް. ކުޑު ކިހިނެއްބާ ފާހަގަކުރާ އެކްސްޕީރިއެންސް؟ އެ އެކްސްޕީރިއެންސް ދުވަހަކުވެސް ހަނދާން ނުނެތޭނެ. އެއީ ހަމަ ފުރަތަމަ މުބާރާތް ކަމަށް ވެފަ. ދެން ޝަހޫ ބުނިހެން އޭރަކު ނޭނގެ އެއްވެސް ވަރަކަށް އެކްސްޕެކްޓް ކުރެވެނީ ކޮން ކަމެއް ކަމެއް ވެސް. އެކަމަ އެތަނަށް ދިޔައިމަ ހަމަ އެނގުނު މި ހަމަ އަނެއް އަޅުމެންނަށް ވެސް ވެދާނެ ކަމެއްކަން ހަމަ. އެ ފަހަރު މޮރިޝަސް ގޯލްޑް ނެގިއިރުގަ ހަމަ އެބަ އެނގޭ އަޅުމެންގެ ކުޅުންތެރިން ވެސް ހަމަ އެ ލެވެލްއަށް ކުޅެ ހަމަ ގޯލްޑް ނެގޭނެ ކަން ވެސް. އަޅުމެންގެ ޕްރޮގްރާމް ހަމަ ދެބަޔަކަށް ބަހާލާ މި ގެންދަނީ ހަމަ ކުޑުއާ ޝަހޫއާ ފުރަތަމަ ބައި ހަމަ ހާއްސަކޮށްލާ މި ޝަހޫ ނިންމާލުމުގެ ކުރިން ކިހިނެއްބާ ފާހަގަކުރާނެ އެއްވެސް ކަމެއް އެބައޮތްބާ؟ ހަމަ ގޯލްޑަށް ހަމަ އަޒުމް ކަނޑައަޅައިގެން ދާ ކަމަށް ތި ފާހަގަކުރެއްވީ. މެސެޖެއް އެއްޗެއް ވެސް ސަޕޯޓަރުންނަށް ދޭނެ އެބައޮތްބާ؟ އަޅުންމެންގެ ފަހަތުގަ ތިބުމަށް ވަރަށް ބޮޑަށް އެދެން. އަޅުންމެން އަޅުންމެންނަށް ކުރެވުނު ހުރިހާ މަސައްކަތް ހަމަ ކުރާނެ ކަމަށް ބުނެލަން ބޭނުން. ކުޑު ކިހިނެއްބާ؟ ހަމަ ޝަހޫ ބުނިހެން ހަމަ we'll do our best. ދެން އަޅުމެން ފަހަތުގަ ތިބޭނެ ކަމަށް ވަރަށް ޔަގީންކަން އެބަ ސަޕޯޓަރުން. އަޅުމެން ވެސް ހަމަ މި އުއްމީދު ކުރަނީ ވަރަށް ރަނގަޅު ކާމިޔާބެއް ހަމަ ދިވެހި ޓީމަށް ލިބޭނެ ކަމަށް. އަޅުމެން ހަމަ ކުޑު އަދި ޝަހޫއާއެކު ގެނެސްދިން ބައި ނިންމާލާ ހަމަ ހިސާބުން ވަކިވެލާނެ. އެހެންނަމަވެސް ޓީވީ ދުރަށް ނުގޮސް މަޑުކޮށްލަން އަޅުމެން އެދެން. އަޅުމެން ހަމަ ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ އިތުރު ދެ ކުޅުންތެރިންނާއެކު ހަމަ ބައްދަލުކޮށްލާނެ. މިފަހަރުވެސް ގޯލްޑް ބައްލަވަމުން ގެންދާ ހުރިހާ ފަރާތްތަކަށް އަދި އެއްފަހަރު މަރުހަބާ ދަންނަވަން. އަދި މިއަދުގެ ޕްރޮގްރާމް އަޅުމެން ކުރިއަށް މި ގެންދަނީ ބެޑްމިންޓަން ގައުމީ ޓީމްގެ ކުޅުންތެރިންނާއެކު. ޕްރޮގްރާމްގެ ކުރީބައިގަ ބެޑްމިންޓަން ގައުމީ އަންހެން ޓީމްގެ ދެ ކުޅުންތެރިން ތިބޭފުޅުންނާ ހިސާބަށް މައުލޫމާތު ހިއްސާކުރުމަށްޓަކައި ގެނެސްދީފަވާނީ. އަދި ކުޑުއާ ޝަހޫއާ އެއްކޮށް އަޅުމެން ފުރަތަމަ ބައި ކުރިއަށް ގެންގޮސް މިވަނީ. އަދި ޕްރޮގްރާމްގެ ދެވަނަ ބައި އަޅުމެން މިހާރު ކުރިއަށް މި ގެންދަނީ. ދެވަނަ ބައިގަ އަޅުމެންނާއެކު އަދި ބެޑްމިންޓަން ފިރިހެން ގައުމީ ޓީމްގެ ދެ ކުޅުންތެރިން ބައިވެރިވެގެން މިދަނީ، ނަޝީއު އަދި ނަޝްފާން. ދެ ކުޅުންތެރިން ވެސް ވަރަށް ބޮޑަށް މަރުހަބާ އިނގޭތޯ އަޅުމެންގެ ޕްރޮގްރާމަށް. ކަޕްތާނުން ހަމަ މި މުބާރާތަށް ބެޑްމިންޓަން ޓީމުން ވަމުންދާ ތައްޔާރީތައް ވަރަށް ބޮޑަށް ހަމަ ފާހަގަވެގެން ދޭ. ޝަހޫ އަދި ކުޑޫ ވެސް ވަރަށް ބޮޑަށް ފާހަގަކުރެއްވި 2015 ވަނަ އަހަރަށް ފަހު އެ މުބާރާތް ނިމުމުން ފަހު މި މުބާރާތަށް ހަމަ ތައްޔާރީތައް ފަށި ކަމަށް ބެޑްމިންޓަން އެސޯސިއޭޝަން އަދި ކުޅުންތެރިން ވެސް ގައުމީ ޓީމު ވެސް ފާހަގަކުރެގެން މިދިޔައީ. ކިހިނެއްބާ މިހާތަނަށް މިހާރު ތައްޔާރީތައް ފާހަގަކުރާނީ؟ މި އަޅުގަނޑުމެން މި މުބާރާތް ފެށީ ހަގީގަތަށް ބުނާނަމަ 2011ގަ. އަޅުގަނޑުމެންނަށް 2011ގަ އަޅުގަނޑުމެންނަށް ލިބުނީ ބްރޯންޒް. އެއަށްފަހު ދެން 2015ގަ އަޅުގަނޑުމެން ލިބުނީ ސިލްވާ. ދެން 2015އަށް ފަހު ސިލްވާ ލިބުނީމަ އަޅުގަނޑުމެން މިހާރު ހަމަ ހުއްޓާނުލާ އޭރުއްސުރެން ފަށާ މަސައްކަތް ކުރަމުން މި އަންނަނީ 2019އިން އިރާދަކުރެއްވިއްޔާ ގޯލްޑް ހޯދަން ވެގެން. ދެން އެ މަސައްކަތުގެ ތެރެއިން އަޅުގަނޑުމެން މިހާރު ބޭރު ކޯޗެއް ވެސް މިކޮޅަށް އައިސް ކޮރިއާ ނެޝަނަލް ޓީމް ކޯޗު އައިސްގެން ހަމަ ވަރަށް ރަނގަޅަށް ތަމްރީންތައް، އަންހެން ވެސް ފިރިހެން ވެސް ޓީމު ކުރިއަށް މި ދަނީ. ކިހިނެއްބާ ނަޝީރު ފާހަގަކުރާނީ؟ އަޅުގަނޑު 2015ގަ އައިސް މި ކުޑަ ބްރޭކެއް ނެގި. ދެން މި އަމިއްލަ ކަންތައްތަކާ ހުރުމާއެކު، މި ވިޔަފާރި ކަންތަކާ ހުރުމާއެކު. އެކަމުވެސް މި މިދިޔަ އަހަރު ކުރީކޮޅު މި ފަށައިގެން މިހާ ހިސާބަށް ފުދޭވަރަކަށް ރަނގަޅު ވާގެ ޕްރެކްޓިސްތަކާ އެއްޗެހިވެސް މި ދާލެއް. އެހެންވީމަ އަޅުމެންގެ ވަރަށް އުއްމީދެއް އޮވޭ މި ފަހަރު އިރާދަކުރެއްވިޔާމު މި އަޅުމެންނަށް މި ގޯލްޑް ނެގޭނެ ކަމުގެ. ކިހިނެއްބާ އަޅުމެން ވަރަށް ބޮޑަށް ފާހަގަކޮށްފި ބެޑްމިންޓަނުން މި ފަހަރު ހަމަ އަޅުމެން ވަރަށް ގިނައިން ހަމަ މިކަހަލަ ޕްރޮގްރާމްތަކެއް ވެސް ވާހަކަ ދައްކާއިރު މި ފާއިތުވެދިޔަ ދުވަސްތަކުގެ ތެރޭގަ ފާހަގަކުރެވިގެން ދިޔަ ވަރަށް ވަރުގަދަޔަށް މި ހުރިހާ ކުޅުންތެރިން ވެސް މިކަމަށް ހަމަ އެއްބާރުލުން އެބަ ދޭ. ވަރަށް ވަރުގަދަޔަށް ތައްޔާރުވަމުން ދިޔަ އެސޯސިއޭޝަނުން ހަމަ ބުނަމުން މިދިޔަ. ކުޅުންތެރިންގެ ފަރާތުން ކިހާ ބޮޑު ކޮމިޓްމަންޓެއް މި ދުވަސްތަކުގެ ތެރޭގަ އަސްލު ދޭން ޖެހުނުބާ މިކަމަށް އިޝްފާން؟ ވަރަށް ތެދު ވާހަކައެއް ހަމަ އެސޯސިއޭޝަން އެ ބުނެ. އެ ކޮންމެ މީހެއްގެ ވެސް ޕާސަނަލް ލައިފް ވެސް އެބައި. ހަމަ ގިނަ ކުދިން ކިޔަވަމުން އަނެއް ބައި މީހުން އަމިއްލަ ވިޔަފާރި ކުރަމުން މިސާލަކަށް ނަޝީރު ދެން އަޝްފާން ވެސް ހަމަ މިއުޅެނީ އަމިއްލަ މި އޮފީހުގެ މަސައްކަތް މި ކުރަނީ މިސާލު. ދެން އެކި މީހުން ހަމަ އެކި ތަންތާ ވަޒީފާ އަދާ ކުރަމުން ވަރަށް އަދި ފެމިލީއަށް ވެސް ޓައިމް ދެމުން ވަރަށް އުނދަގޫކޮށް މެނޭޖް ކުރަމުން އަޅުމެން ޕްރެކްޓިސް ވެސް މި ކުރަނީ ހަގީގަތުގަ. އެހެންވީމަ އެ އެސޯސިއޭޝަން އެ ދެއްކި ހަމަ ވަރަށް ރަނގަޅު ވާހަކައެއް ހަމަ. ކިހާ ބޮޑު ސެކްރިފައިސްއެއް ބާ މި މުބާރާތަށް ތައްޔާރުވުމަށް ދޭން ޖެހެނީ އަސްލު ކުޅުންތެރިއެއްގެ ގޮތުގަ ވަރަށް ބައިވަރު ވަގުތު ކަންނޭނގެ މި ހުއްޓާނުލާ ހަމަ ވަގުތު ވަގުތަށް ކަނޑައަޅައިގެން. އަސްލު ހަމަ މި ވަރަށް ބޮޑު ސެކްރިފައިސްއެއް އަސްލު މި ކުރެވެނީ. މި އެ ވާގޮތަކީ މިސާލަކަށް ހެނދުނު ހަމަ ކުޅެފަ މި ބްރޭކެއް ނުނަގާ އަނެއްކާ ހަވީރު އައިސް މި ކުޅެ އަސްލު އެހާ ފަސޭހަ ކަމެއް ނޫން މީހާގެ ބޮޑީ ޓަޔަޑް ވޭ ދޯ ފުދޭވަރަކަށް. ބަޓް ސްޓިލް މި އަޅުމެންގެ މަގްސަދަކީ އިރާދަކުރެއްވިޔާ މިހާރު މި 2019 ވާހެ ގޯލްޑް މި ހޯދުމުގެ މަގްސަދުގަ ވާހަކައިގަ އަޅުމެން އެވަރަށް މަސައްކަތް މި ކުރަނީ. އެހެންވީމަ މި ހަމަ ފުދޭވަރަކަށް އިރާދަކުރެއްވިޔާ މަސައްކަތް ކުރެވޭ ވާހަކައެކޭ. ޝިޔޫ ވެސް، ނަޝްފާން ދެންމެ ފާހަގަކޮށްފި ހަމަ ބޭރުގެ ކޯޗަކާ އެއްކޮށް މި މުބާރާތަށް ހަމަ ޓީމުން ތައްޔާރުވަމުން ދާ ވާހަކަ. ކޮރެއާގެ ކޯޗަކާ އެއްކޮށް ހަމަ ރާއްޖެ ދުނިޔެ ފެންވަރުގަ ފާހަގަކޮށްލެވޭ މޮޅު ކޯޗެއް ހަމަ މިހާރު ޓީމަށް އިރުޝާދު ދެމުން މިދަނީ. އަދި މީގެ ކުރިން އަޅުމެން ވާހަކަ ދައްކާ ޝަހޫ އަދި ކުޑު ފާހަގަކުރި ކޯޗުގެ އެންމެ ބޮޑު ތަފާތެއް ގޮތުގަ ފާހަގަކުރެގެން މިދަނީ ބޭސިކްސް ހަމަ ވަރަށް ބޮޑަށް ތަފާތުކޮށްނޭ ފެނިގެން މިދަނީ. އަޝްފާން ކޮބާބާ ކޯޗު އެންމެ ބޮޑަށް ފާހަގަކޮށްލާނެ ކަންތައްތަކެއް ކޯޗުގެ ޓްރޭނިންތަކާ އެއްޗެހި؟ ކޯޗު މިހާރު ކޮރެއާ ކޯޗު ދެން ހަގީގަތުގަ އެ އަޅުމެންނަށް ލިބުނު ވަރަށް ބޮޑު އެކްސްޕީރިއެންސް ހަމަ. މިހާތަނަށް ހިޔެއްނުވޭ ރާއްޖެއިން އެހާ އެކްސްޕީރިއެންސް ކޯޗެއް އައިހެނެއް ވެސް. ދެން މި މިހާ ކުޑަ ދުވަސްކޮޅަކަށް އެ ކޯޗު އައިސް ޕްރެކްޓިސްގަ އެހެން ޕްރެކްޓިސް ސެޝަންތައް ރާވާލުމުން ވެސް އެބަ އިނގޭ ކޯޗުގެ ހުރި ތަފާތުކަން. އަނެއްކާ ކުޅުންތެރިން ވަކިވަކި ކުޅުންތެރިންނަށް ސްޕެސިފިކް އެއްޗިސް ކޯޗު އެ ހައްދަނީ ވެސް. ދެން ގޭމް މިހާ ކުޑަ ދުވަސްކޮޅެއް ކައިރިފަ އޮތީމަ އެއްކޮށް ގޭމް ޗޭންޖް ޕްލޭންތައް ހަމަ ވަރަށް ރަނގަޅަށް އެ މީހަކާ ސެޓް ވާ ގޮތަށް ކޯޗު އެ ރާވަދެމުން އެ ދަނީ. އެހެންވީމަ ކޯޗުގެ ފަރާތުން ވަރަށް ބޮޑު އެކްސްޕީރިއެންސެއް ހަމަ ލިބެމުން އެ ދަނީ ޓީމަށް. ދެ ޑަބަލްސް ޕެއާގެ ގޮތުގަ ޝިޔޫ އަދި ނަޝްފާން ހަމަ މިފަހަރު މުބާރާތުގަ ވާދަ މިކުރަނީ. ކިހިނެއްބާ ކޯޗުގެ ފަރާތުން ކޮންކަހަލަ ކަންތައްތަކެއް ބާ އަދަ ދަސްވެގެން މިދަނީ؟ މިހާރު މި ކޯޗުގެ ފަރާތުން އަޅުމެންނަށް ވާހަކައަކީ މި ގޭމް ރީޑް، ދެން ގޭމްގެ މި ބޯޅަ މިސާލަކަށް ބުނާނަމަ މި ޖަހާފަ މި ހަދަންވީ ގޮތާ އެއްޗެހި ދޯ ކިހިނެއްތޯ ހަދަންވީ. އެ ހުރިހާ އެއްޗެއް ހަމަ ވަރަށް ސްޕެސިފިކުން ކިޔާދޭ ދޯ. އެހެންވެ އަޅުމެންނަށް ހަމަ ލިބޭ ވަރަށް މި އާ އެއްޗެއް ވާހަކައެކޭ އަޅުމެންނަށް ދަސްވާ މި އެ ލެވަލްގަ ވާހަކައެކޭ ހިފަހައްޓާލަން ދޯ. މިސާލަކަށް ކުޅޭއިރު ހަދާ އެއްޗިސްތަކާ އެއްޗިސް އެގޮތަށް ހަމަ ބަލާ ވަރަށް ރަނގަޅު ހަމަ އިރުޝާދު ލިބޭ ކޯޗްގެ ފަރާތުން. ނަޝްފާން، ކިހާވަރަކަށް އިދިކޮޅުން ކުޅެންޖެހޭ ޓީމްތައް ބަލަމުން އެބަ ދެން ދާ އެބަ ނޫނީ ކިހާވަރަކަށް އިދިކޮޅުން ކުޅެންޖެހޭ ޓީމްތައް ދަސްކޮށްފަ އެބަ ހުރިބާ މިހާތަނަށް؟ އަޅުގަނޑަށް ބޮޑަށް މި ހަމަ އިނގެނީ މޮރިޝަސް ކުޅުންތެރިން. މޮރިޝަސް މުބާރާތަށް ގޮއްސަ ބޮޑަށް ހަމަ ގާތްގަނޑަކަށް ހުރިހާ ކުޅުންތެރިން ގޮތަށް މޮރިޝަސް އަޅުގަނޑަށް އިނގޭ ޓީމުގެ ކުޅުންތެރިން. އެކަމު ރިޔޫނިއަން، މަޑަގަސްކަރ، ސީޝެލްސް އަޅުގަނޑަކަށް ނޭނގެ ހަގީގަތުގަ ބުނާނަމަ މާބޮޑު. އެ މީހުންގެ އެއްވެސް ކަހަލަ މެޗުތަކެއް ފެނިފަކާނެ. އެކަމު ދެން އަޅުގަނޑުމެން މިފަހަރު ދިޔައިމަ އަޅުގަނޑުމެން އެނގޭނީ އެ ޓީމްތަކުގެ ހުރި ފެންވަރެއް. އެކަމު ކުރިން އަޅުގަނޑުމެން އެހެން މުބާރާތްތަކުގަ އެ ޓީމްތަކާ ވާދަކޮށް އޮތީ ރަނގަޅު ނަތީޖާ ނެރިފަ ބަލި ކޮށްފަ އެ ތިން ޓީމް އޮތީ. ހަމައެކަނި އަޅުގަނޑުމެންނަށް ބަލި ނުކުރެވޭ ޓީމަކަށް އޮތީ މޮރިޝަސް އެކަނި. މިހާރު މޮރިޝަސްގެ ފެންނަ ފެނުމާ އަޅާ ބަލާއިރު މާބޮޑު ތަފާތެއް ހިޔެއްނުވޭ ހުރިހެނެއް. އެކަމު އަޅުގަނޑުމެން އަދިވެސް ހަމަ ރަނގަޅު ކޮށްލައިފިއްޔާ އަދިކަމަ ރަނގަޅު ޗާންސެއް އެބަ އަޅުގަނޑުމެން ލިބޭ. ދެން 2015ގަ މި ސީޝެލްސް، ރީޔޫނިއަން، މަޑަގަސްކަރ މިތަންތާގެ ޓީމު ތިބޭ ކުޅުންތެރިން ވަރަށް ބޮޑަށް ބަދަލުވެފަ ތިބި. އަސްލު އެކަންނޭ ނަޝްފާން ބުނި އެއްޗަކީ މިސާލަކަށް މި ކުޅުންތެރިން ވާހަކަ އަޅުގަނޑުމެން ނުފެންނާތީވެ އެ އެއްޗެއް ބުނަން ވާހަކައަކީ އުނދަގުލީ ދޯ. އެކަމު މި އަޅުގަނޑުމެންނަކަށް ބަލި ނުކުރެވޭ ބައެއް ނޫން އެއީކީ ވާހަކައަކީ. ހަމައެކަނި މޮރިޝަސްގަ އަސްލު މި އަޅުގަނޑުމެންނަށް މި އުނދަގުލެއް ވާހަކައަކީ ކިރިޔާސް ފައިޓް ވާހަކައަކީ ކޮމްޕީޓް ވިސްނަން ޖެހޭނެ ބަޔަކަށް ވާހަކައަކީ މި މޮރިޝަސް އުޅޭނީ. މިފަހަރު އަޅުގަނޑުމެންނަށް އެ ހުރިހާ އެންމެން ކުޅުންތައް ވެސް ފެނިފަ ހުރީމަ އެއްކޮށް މި އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ތައްޔާރުވާން ވާހަކައަކީ ޖެހޭނެ ވާހަކައަކީ މޮރިޝަސްއާ އެއްކޮށް ކުޅޭއިރު މި ޓީމު ބައްޓަން ކުރާނެ ގޮތް. އެއީ އަސްލު އަޅުގަނޑުމެންނަށް ވިސްނަން ޖެހޭނެ. ނިމިގެން ދިޔަ ދެ މޮރިޝަސް އޯޕަން މުބާރާތުން ކޮބާ ފާހަގަކުރުން ކަންތައްތަކެއް؟ އަޅުގަނޑުމެން މި ޑަބަލްސް ވާހަކައަކީ ކުޅުނީ މޮރިޝަސްގެ ތިންވަނަ ޕެއާއާ އެއްކޮށް. ހަމަ މި ފައިޓް ވެސް ކުރެވޭ. ހަމަ މޮޅުވާން ވެސް ވާހަކައަކީ އަޅުގަނޑުމެންނަށް މި ފުރުސަތު ވެސް ވާހަކަ ލިބުނު. އެކަމު ނަސީބަކުން އަޅުގަނޑުމެން މި އިއްތިފާގުން އަޅުގަނޑުމެންނަށް ވާހަކައަކީ ގޭމް ނިންމާނުލެވުނީ. އެހެން އަޅުގަނޑުމެންނަށް މި އަޅުގަނޑުމެންނަށް ވާހަކަ ޑަބަލްސް ވާހަކައަކީ އިނގޭ އިރާދަކުރެއްވިއްޔާ ހަމަ ފައިޓް ކުރެވޭނެކަން ވާހަކައަކީ. ދިވެހި ޓީމަށް ބަލާއިރު މިފަހަރުގެ މުބާރާތު، މި މޮރިޝަސް އޯޕަން މުބާރާތު ހަމަގައިމުވެސް ކަންތައްތަކެއް ދަސްވެގެން ގޮއްސަ ހުންނާނެ. ޕެއާގެ ގޮތުގަ ނަޝްފާންމެންނަށް ކިހިނެއްބާ ފާހަގަކުރެވުނީ މުބާރާތް؟ ދަސްކުރަން ޖެހޭ ނޫނީ ރަނގަޅުކުރަން ޖެހޭ ކަންތައްތަކެއް ގޮތުގަ ފާހަގަކުރެވުނު ކަންތައްތަކެއް އެބަހުރިބާ؟ ބީއޭއެމް ބެޑްމިންޓަން އެސޯސިއޭޝަން ވަރަށް ރަނގަޅު ފުރުސަތެއް އަޅުގަނޑުމެންނަށް މި ހޯދަދިނީ. އައިއޯއައިޖީގެ ކުރިން އަޅުގަނޑުމެން މޮރިޝަސްއަށް ގޮއްސަ މޮރިޝަސްގެ ކުޅުންތެރިން ބަލާލަން ލިބުނު ފުރުސަތެއް ހަގީގަތު. އެއީ މިދިޔަ ފަހަރު 2015ގަ އަޅުގަނޑުމެން ހަމައެކަނި ބަލިވަނީ ވެސް މޮރިޝަސް ޓީމް އަތުން އެކަނި. އެއީ އަޅުގަނޑުމެންނަށް ގޯލްޑް އެފަހަރު ނުލިބުނު ސަބަބަކީ. އެހެން ތިން ޓީމް އަތުން އަޅުގަނޑުމެން މޮޅުވެފަ އޮތީ. އެހެންވީމަ މިފަހަރު އައިއޯއައިޖީގެ ކުރިން އެމީހުން ހުރި ލެވެލް ބަލާލަން ލިބުނު ވަރަށް ރަނގަޅު ފުރުސަތެއް މި ފުރުސަތު. ދެން މިހާރު އަޅުގަނޑުމެން ކުޅުންތެރިން އެބަ އިނގޭ ކިހާ ތަފާތެއްކަން ނުވަތަ އަޅުގަނޑުމެން މާލެ އައިސް މިހާރު މި ކުރަންޖެހުނު މަސައްކަތް ހަގީގަތު އަޅުގަނޑުމެން އެނގިއްޖެ. އެހެންވީމަ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ މިތިބީ ސީދާ މޮރިޝަސްއާ ވާދަ ކުރެވޭނެ ގޮތަށް ތައްޔާރުވެގެން އަޅުގަނޑުމެން މި ތިބެނީ ދާން. ކުޑަ ދުވަސްކޮޅަކަށް ވެފަ މިއޮތީ ހަމަ ގާތްގަނޑަކަށް ހަމަ ފުރަން ތައްޔާރުވެފަ މިހާރު މިހިރީ. ޓީމްގެ ހާލަތު މިހާރު ކިހިނެއްބާ ސިފަ ކުރާނީ؟ މުޅި ޓީމް ވާހަކައަކީ ބަލާއިރު ހަމަ އިރާދަކުރެއްވިއްޔާ ހުރިހާ ކުޅުންތެރިން ހަމަ މި އިންޖަރީ ނުވެ ވާހަކައަކީ ރަނގަޅު ކޮންޑިޝަންގައި ވާހަކައަކީ ތިބީ. އެހެން އަޅުގަނޑުމެންނަށް ވަރަށް އުއްމީދު އެބައޮތް ވާހަކައަކީ ހަމަ ޓީމް ހަމަ މި ފުދޭވަރަކަށް ހަމަ ރަނގަޅަށް ވާހަކައަކީ ތައްޔާރު ވެފައޭ މިއޮތީ މިހާރު. ޕެއާގެ ގޮތުގަ މިފަހަރު ހަމަ މުބާރާތުގަ ވާދަކުރަނީ. އިންޑިވިޖުއަލް ކުޅުންތެރިންނަށް ބަލާލާއިރު ރާއްޖެ ހަމަ ކިހިނެއްބާ ސިފަ ކުރާނީ؟ ނަޝްފާން ކިހިނެއްބާ ފާހަގަކޮށްލާނީ؟ ދިވެހި ކުޅުންތެރިން ހަމަ ގައިމުވެސް ހަމަ ޕެއާގެ ގޮތުގަ ތިބުން ހަމަ ފާހަގަކޮށްފި މޮރިޝަސް މިފަހަރު ވާދަކުރަން ޖެހޭ އެންމެ ވަރުގަދަ ޓީމެއް ގޮތުގަ މިއޮތީ. އިންޑިވިޖުއަލް ކުޅުންތެރިންތައް ހަމަ މީގެ އިތުރުން ވެސް ހަމަ ޓީމްތަކަށް އެބަހުރި، ކިހިނެއްބާ ފާހަގަކުރާނީ؟ އިންޑިވިޖުއަލް ކޮންމެ ޓީމެއްގެ ހަމަ ކުޅުންތެރިން އެބަތިބި، އަޅުގަނޑު ޓީމްގެ ހަމަ އިންޑިވިޖުއަލް ކުޅުންތެރިން އެބަތިބި، އަންހެން ވެސް ފިރިހެން ވެސް ހަމަ އިންޑިވިޖުއަލް ހަމަ ރަނގަޅު ރިޒަލްޓް ނެރެވޭނެ ކުދިން، އަންހެން ޓީމް ވެސް ފިރިހެން ޓީމް ވެސް. އެހެންވީމަ ވަކި ޓީމެކޭ ބުނަން ހަމަ ވަރަށް ދަތި. އެ ހަމަ އިންޑިވިޖުއަލްގަ ހަމަ އެ ހުރިހާ ޓީމެއްގެ ތަފާތުވާނެ. ޓީމެއް ގޮތުގަ މިސާލަކަށް ރިޔޫނިއަން އަޅުގަނޑުމެން ނުވަތަ މޮރިޝަސް މި މަޑަގަސްކަރ ޓީމެއް ގޮތުގަ އަޅުގަނޑުމެން ނުކީ ކަމުގަ އެމީހުންގެ އިންޑިވިޖުއަލް ޕްލޭޔާސް ރަނގަޅުވެދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ވެސް މިސާލަކަށް ހަމަ ސިންގަލްސް އެބަތިބި ހަމަ ތަފާތު ކުޅުންތެރިން، ޑަބަލްސް ވެސް އެބަތިބި ހަމަ ތަފާތު ކުޅުންތެރިން، އަންހެން ވެސް ފިރިހެން ވެސް. ހަމަ ރަނގަޅު ޗާންސްތަކެއް އެބަތިބި އަޅުގަނޑުމެންނަށް މިފަހަރު މުބާރާތުގަ. ރިޔޫނިއަން ބަލާލާއިރު ރިޔޫނިއަންގެ މުބާރާތުން ހަމަ ގައިމުވެސް ރަނގަޅު ތަޖުރިބާތަކެއް މިފަހަރު މުބާރާތަށް ނިކުންނައިރު ހަމަ ފާހަގަކުރެވިގެން ގޮއްސަ ހުންނާނީ. ހަމަ ފާހަގަކޮށްފި ނަޝީ ވެސް ހަމަ ވަރަށް ބޮޑަށް މުބާރާތަށް ބަލާލާއިރު ފާހަގަކުރެވިގެން ދިޔަ ކަންތައްތައް. އެ މުބާރާތުން ލިބުނު ހަމަ ނަތީޖާތަކާ އަޅާ ބަލާފަ މިފަހަރުގެ މުބާރާތަށް ތައްޔާރުވަމުން މިދަނީ ވެސް ހަމަ ގޯލްޑަކަށް އަމާޒުކޮށްގެން ތައްޔާރުވަމުން މިދަނީ ވެސް. އެ ޓާގެޓަށް ހާސިލް ކުރެވޭނެ ކަމަށް އުއްމީދު ކުރެވޭބާ ނޫނީ ކިހާވަރެއްގެ އުއްމީދެއް އެބައޮތްބާ މިހާރު؟ އަޅުގަނޑަށް ވަރަށް ބޮޑަށް އުއްމީދު އެބައޮތް ހަމަ މި ހަމަ ރަނގަޅު ނަތީޖާ ވާހަކައަކީ ހަމަ އެގޮތަކަށް ނެރެވޭނެ. އަޅުގަނޑުގެ ހަމައެކަނި މި މޮރިޝަސް ވާހަކައަކީ އަޅުގަނޑުމެން މި ކޮންސާން އަސްލު އިންނަނީ ދޯ އަސްލު. މޮރިޝަސް އަތުން އަޅުގަނޑުމެން މޮޅުވެއްޖެ އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިއްޔާ ހަމަ މި ކާމިޔާބު އަޅުގަނޑުމެންނަށް ލިބޭނެ އަޅުގަނޑު ބޭނުންވާ. މިފަހަރުގެ މުބާރާތަށް ތައްޔާރުވަމުން ދިޔައިރު ހަމަ ގައިމުވެސް ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން އެބަ ދިޔަ. ހަމަ ހުރިހާ ކުޅިވަރަކުން ވެސް ވަރަށް ދުރާލާ ތައްޔާރުވަމުން ދިޔަ. ނަމަވެސް ހަމަ ބެޑްމިންޓަން ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން ދިޔަ އެންމެ ރަނގަޅަށް ތައްޔާރުވި އެއް ކުޅިވަރުގެ ގޮތުގަ. ނަމަވެސް ހަމަ ފާހަގަކޮށްލާން ބޭނުންވަނީ މިފަހަރުގެ ހުރިހާ ކުޅިވަރަކަށް ވެސް ވަރަށް ބޮޑަށް ހަމަ މިފަހަރުގެ މުބާރާތަށް ތައްޔާރުވަމުން ދިޔައިރު ސަރުކާރުން ވަރަށް ބޮޑެތި އެހީތަކެއް ވަމުން ދިޔަކަން ފާހަގަކުރެވިގެން ދިޔަ. ވަރަށް ރަނގަޅު ހަމަ ބެކިންތަކެއް ދެމުން ދިޔަ. ހުރިހާ ކުޅިވަރެއްގެ ވެސް ހަމަ ރަނގަޅު ނަތީޖާ ހޯދައިފި ނަމަ ރަނގަޅު ހަމަ ޓްރޭނިންތަކާ ހަމަ ކޭމްޕްތަކާ އެއްޗެހި ދޭނެ ކަމަށް ހަމަ ވިދާޅުވަމުން ދިޔައީ. ސަރުކާރުގެ މި ހަމަ ނިންމުންތަކާއެކު ކިހާވަރެއްގެ އުއްމީދުތަކެއް ކުޅުންތެރިންނަށް ލިބިގެން ދޭބާ އަސްލު؟ ވަރަށް ބޮޑު ހޯޕެއް ހަގީގަތުގަ ހުރިހާ ކުޅުންތެރިން، ހުރިހާ ކުޅުންތެރިން މި ކުރިއާޅާ ބަލާއިރު މިފަހަރު ހަމަ ހުރިހާ ކުޅުންތެރިން ތިބީ ވަރަށް ހިތްވަރުގަ، ވަރަށް ޕޮޒިޓިވްކޮށް ހުރިހާ ކުޅުންތެރިން ވެސް ތިބީ. އަނެއްކާ ޓީމެއް ގޮތުގަ ތިބީ. އެ ޓޫނަމެންޓަށް ހުރިހާ ގޮތަކުން ވެސް ލިބެންޖެހޭ އެއްބާރުލުން ލިބިގެން ކުރިއަށް މި ދަނީ. އެހެންވީމަ ވަރަށް ޕޮޒިޓިވްކޮށް ތިބީ ޓީމު ހަމަ އެއްކޮށް. އާ ކޯޗުގެ ވާހަކަ އަޅުމެން ކުރިން ވެސް ދައްކައި، އާ ކޯޗު އައުމާއެކު ކޮބާބާ ޓީމަށް ލިބިގެން ދިޔަ ހިތްވަރުތަކަކީ؟ އަސްލު އަޅުމެން މީގެ ކުރިން ރާއްޖެއަށް ނުގެންނަ ފެންވަރުގެ ކޯޗެއް ކަންނޭނގެ އަސްލު މި ކޯޗަކީ. މި ކޯޗް ޕްލަސް މި އައި ހަތަރު ކުޅުންތެރިން އަސްލު ދޯ. ކޮރިއާ ހަތަރު ކުޅުން. އެއީ މުޅިން ކީކޭ ބުނާ ހަމަ މި ވަރަށް އަޅުމެންނާ ބަލާ ހަމަ މުޅިން ތަފާތު ލެވަލް މަތި ބައެއް. އެހެންވީމަ އަޅުމެން ލިބުނު ވަރަށް ބޮޑު މި ފުރުސަތެއް އެއީ އެ ލެވަލް ކުދިންނާއެކު ކުޅެލައިގެން ވާހަކައެކޭ ކޯޗްގެ އިރުޝާދާއެކު މި އެމީހުންގެ ވާހަކަ ސްޕީޑުގަ ވާހަކަ ކުޅެލީމަ ހުންނަ ވާހަކަ މި އެކްސްޕީރިއަންސް ދޯ. އަނެއް އެހެންވީމަ މި އަނެއްހެން ބަލާ ވަރަށް ރަނގަޅު އަސްލު މި މެޗުތަކެއް އަޅުގަނޑުމެންނަށް ލިބުން މިކޮޅުގަ މި ހަތަރު ކުޅުންތެރިން މިކޮޅުގަ ތިބީމައެކު. ކިހިނެއް މުބާރާތަށް ދާއިރު ބުނެލާނެ އެއްވެސް މެސެޖެއް އެއްޗެއް އެބައޮތްބާ ނިންމާލުމަށް ކުރިން؟ ބުނެލަން އޮތީ ހަމަ އަޅުގަނޑަށް މިހާރު ވެސް ތި ދެމުންދާ ސަޕޯޓް، ކޯޓު ތެރެއިން ވެސް ކޯޓުން ބޭރު ވެސް ދެމުންދާ ފަރާތްތައް ހަމަ އަޅުގަނޑަށް ހަމަ ސަޕޯޓް ދެމުން ދާށޭ. އިރާދަކުރެއްވިއްޔާ ހަމަ އަޅުގަނޑުމެން ގޯލްޑަކާ އެއްކޮށޭ އިރާދަކުރެއްވިއްޔާ މާލެ އަންނާނެ. އަޅުގަނޑު ހަމަ ނަޝްވާން ބުނިހެން ހަމަ އިރާދަކުރެއްވިއްޔާ ހަމަ ގޯލްޑާ އެއްކޮށް ވާހަކައަކީ ފަހަރު މާލެ އަންނާނެ. މި ވެސް އުއްމީދު މި ކުރަނީ ހަމަ ރަނގަޅު ނަތީޖާއެއް ހޯދާ ހަމަ ބެޑްމިންޓަން ތީ ހަމަ ހާސިލް ކުރަން ބޭނުންވާ ޓާގެޓާ ހިސާބަށް ދެވޭނެ ކަމަށް. އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސް ހަމަ ކުޑަ ދުވަސްކޮޅެއް މެތި. އަދި ކުރިއަށް މި ޕްރޮގްރާމްތަކުގައި އަޅުމެން ހަމަ ވީހާވެސް ގިނަ މައުލޫމާތު ތިބޭފުޅުންނާ ހިއްސާ ކުރެވޭތޯ މަސައްކަތް ކުރަމުން ދާނެ. ނަމަވެސް މިއަދުގެ މި ޕްރޮގްރާމް ނިންމާލާ ވަކިވެލާނަން. ހުރިހާ ބެލުންތެރިންވެސް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.